วันพูกนี้เป๋นวันพระดีกว่า เมื่อกี้ขออภัย เดือนเจ็ดต้องเป๋นเดือนกี้ ต้องดับกู้นะ เดือนกู้ดับกี้ เดือนหกต้องเป๋นดับ 15 เดือนเจ็ด เดือนขี้ต้องดับ 14 วันพูกนี้เป๋นวันพระวันศีลเน่อ ป้อออกศรัทธาญาติโยมตังหลาย เปิ้นฮ้องว่าเดือนดับโหน เดือนดับโหน วันนี้เป๋นวันห่อวันดาละ รายก๋านนี้จื้อว่ารายก๋านมรดกธรรมกำเมือง เตสน์เตสนาอยู่ตี้วัดสายมูล ตำบลแม่ก๊า อำเภอสันป่าตอง จังหวัดเจียงใหม่ ส่งสัญญาณไปตี้แม่ข่าย วัดปากตางเจริญ ผู้อำนวยก๋านต้านพระครูอภิวัฒนวิกรม ก็ได้ส่งสัญญาณนี้ไปต๋ามกระแสของอินเทอร์เน็ต แล้วก็มีหลายๆ สถานี ได้มีจิตเป๋นกุศล ได้เกาะเกี่ยวเอาสัญญาณอินเทอร์เน็ตเนี้ยไปออกอากาศ ไปเข้าสถานีของเปิ้น แล้วก็ออกไปต๋ามสถานีวิทยุตี้ป้อออกศรัทธาญาติโยมตังหลายได้เปิดเครื่องฮับฟังนี้ ก็ด้วยเป๋นจิตกุศลของเจ้าของสถานี เสียสละเวลาอันมีก้าของเปิ้น นำเอารายก๋านของพระคุณเจ้าทุกรายก๋านไปออกอากาศ หื้อกับป้อออกศรัทธาญาติโยมตังหลายได้ฮับฟังอยู่ตี้บ้านตี้จองอย่างสะดวกสบาย จะฟังในลักษณะอิริยาบถใดก็ต๋าม ถือว่าเป๋นความสะดวกสบายของป้อออกศรัทธาญาติโยมตังหลาย เป๋นบุญเป๋นกุศลแก่เจ้าของสถานีวิทยุ เป๋นบุญเป๋นกุศลแก่ป้อออกศรัทธาญาติโยมตี้เปิดเครื่องฮับฟัง ขอขอบคุณและอนุโมทนา ขอขอบคุณอนุโมทนาต่อศรัทธาญาติโยมตี้ได้มาเยี่ยมในมันเมื่อวันวาน โดยเฉพาะแม่จิรพันธ์ หมู่ป้อ แม่เทียมวัน แม่สีดา พ่อปัญญา กันทวี และศรัทธาแหมสี่ห้าท่าน เปิ้นไปตี้วัดปากตางเจริญเมื่อวันวานนี้ แล้วก็มีโอกาสได้มาแว่ มาเยี่ยม มาใจ มาสุมาคารวะดำหัว ปี๋ใหม่ค้าง ได้มาเยี่ยมมาใจ ก็ขอขอบคุณอนุโมทนาเนอะ พ่อปัญญา แม่จิรพันธ์ แม่เทียมวัน แม่เทียม พอตลอดเถิงแม่สีดา และศรัทธาแหมสามสี่ห้าท่าน นอกจากนั้นก็มีฝากซองมา ก็มีแม่คำมณีวรรณ บ้านหัวฝายพัฒนา เวียงกาหลง ได้ฝากซองมาร่วมทำบุญกัณฑ์เทศน์ แม่พัชรา แก้วมั่น ได้ฝากปู๋จากัณฑ์เทศน์ตวยมาตวย ขอขอบคุณและอนุโมทนาต่อศรัทธาสาธุชนทุกท่าน ตี้ได้ตั้งอกตั้งใจ๋สดับฮับฟังพระธรรมเตสนาเจ๊านี้ อาตมาได้นำเอาพระธรรมเตสนาเรื่องพานคืนศีล ตี้ได้เตสน์เตสนาคงค้างไว้ วันนี้มาเถิงผูกตี้สองแล้ว ป้อออกศรัทธาญาติโยมตังหลาย ผูกตี้นึ่ง ขอทบทวนแหมน้อยนึ่ง หลังจากตี้นายพรานได้ไปปะป้อพระฤๅษี ออกล่าหาสัตว์ ไปปะใส่ป้อพระฤๅษี ไปเล่าเหตุก๋ารณ์หื้อฟังว่า เอ๊ะ อย่างใดเฮาจึงเกิดมาจาตินี้ตึงตุ๊กข์ตึงยาก เนี่ย อะหยังบ่ใค่เจริญรุ่งเรือง ได้ฮับความตุ๊กขเวทนาหลายอย่าง พรานเปิ้นก็แนะนำหื้อเจ้าถือศีลเน่อ หื้อไปถือศีลห้า นายพรานก็ปิ๊กไปบ้านไปจอง โอ้ เมียด่า เมียบ่ชอบ ตี้นายพรานผู้เป๋นผัวถือศีลนี่นะ จะอดจะอยากเหียละ ความจริงอาชีพอื่นก็มีเปอะเลอะเปอะเต๋อ บ่ใจ้มีเฉพาะฆ่าสัตว์อย่างเดียว นายพรานก็อดบ่ได้แล้ว จะเอาศีลไปคืนป้อพระฤๅษี ป้อพระฤๅษีบอกว่าศีลนี้เป๋นศีลของพระพุทธเจ้า บ่ใจ้ศีลของพระฤๅษี เวลาเจ้าจะคืนก็ต้องเอาไปคืนพระพุทธเจ้าเน่อ พระพุทธเจ้าอยู่ตี้ปู๊นละ อยู่ในเมืองปู๊น ในเมืองปาราณสี เจตวันมหาวิหารปู๊น นี่ อย่างเงี้ย ทีนี้นายพรานก็เดินทางเพื่อจะไปเอาศีลไปคืนให้พระพุทธเจ้า ในขณะตี้เดินทางก็ไปปะใส่นายพราน นายพรานเดินทางไปปะใส่เมืองเมืองนึ่ง มีแต่แม่ญิง มีป้อจายน้อย มีป้อจายบ่ามาก แต่เหตุเมืองนี้มีแม่ญิงตั้งครรภ์ เมื่อเกิดมาเป๋นลูกป้อจาย แม่ต๋ายไป แม่บางคนคลอดลูกออกมาเป๋นแม่ญิง ต๋ายตึงแม่ตึงลูก ดังนั้นเมืองนี้จึงมีแต่ป้อจาย เมื่อเขาฮู้ว่านายพรานจะเดินทางไปหาพระพุทธเจ้า จึงฝากไปถามปัญหาดังกล่าว พรานเดินทางไปแหมหน่อยนึ่ง ไปหันใส่งัวป่าตังหลาย งัวบางตั๋วมีหน้าต๋าเหมือนคนเลย มีตั๋วต๋นสูงใหญ่ประมาณเต้าจ๊าง งัวตังหลายมีต่างเหล็กแดงลุกเป๋นไฟอยู่บนหลังมัน ด้วยวิบากสัง ขอฝากไปถามตวยเน่อ เนี่ย ฝากไปถามตวย หลังจากตี้นายพรานไปเดินทางไปหลายอย่าง มีปัญหาหลายอย่าง จึงจะจ๋ำได้ก็จ๋ำได้พ่อง บ่จ๋ำได้พ่อง นายพรานจะไปถึงตี้พระพุทธเจ้า แล้วก็จะได้ถามปัญหาดังกล่าว พระธรรมเตสนาเรื่องนายพรานขืนศีล ผูกตี้นึ่งก็จบลงเพียงแค่นั้น เอาก้อยมาฟังต๋อนตี้สอง ในวันนี้เป๋นผูกสุดท้าย ผูกสุดท้ายของพรานขืนศีล ก็ขอได้ตั้งอกตั้งใจ๋สดับฮับฟัง พระธรรมเตสนาเรื่องพรานขืนศีลต๋อนสุดท้ายเป๋นลำดับต่อไป นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ มิคะลุทธะโก ตัสสะ วะจะนัง อาตายะมัคคัง นิคะมันติ ลำดับธรรมเตสนา มารอดเข้าจุจอดผูกถ้วนสอง อันนายพรานป่าเตียวหนตางไก๋ลิ่วโลด เปื้อจักไปขืนศีล ในเมื่อพราหมณ์ได้ฮับกำปากแห่งงูแล้ว มันก็ฮับว่าดีๆ แล้วก็หนีออกจากสถานตี้นั้น เตียวหนตางอันไก๋ลิ่วโลดได้ 80 โยชน์ ก็ไปหันยังบ้านแห้งอัน ในบ้านแห้งอันตั้งอยู่ปื๊นเก๊าไม้นิโคธต้นใหญ่ มีกิ่งก้านไขว่สาขา มีฉายาร่มกว้างเย็นนักหนา ในบ้านแห่งหลังนั้นยังมีทะลายคำตั๋วนึ่ง อาศัยอยู่ปื๊นไม้ต้นนิโคธ ทะลายคำหันพรานเนื้อมาเถิงดังอั้น มันก็ฝากกรรมวิบากอันต๋นได้กระตำอยู่เฝ้าร่มไม้นิโคธมากนัก บ่อาจจักหนีไปตางใด ว่าข้านี้มีกรรม มีกรรมอันข้า อันมีกรรมอันใด จึงหนีไปจากนี้บ่ได้ ขอเจ้าเอากรรมแห่งข้าไปทูลถามพระพุทธเจ้า แล้วคืนมาบอกแก่ข้าจิ่มเต๊อะ พรานเนื้อฮับกำแห่งตะลายคำตั๋วนั้นแล้ว เตียวหนตางไปได้แถมเล่า ก็มาหันใส่หมู่คนญิงจายตังหลายในละแวกตางเตียว หันหมู่ฝูงนั้นมีหัวอันหมดเกลี้ยง หาเส้นผมก็บ่ได้สักเส้น มีหัวล้านเหมือนกั๋นกู้ตึก คนญิงจายฝูงนั้นมีมือถือผ้าติดและตุง มีไฟลุกเป๋นเปียวเป๋นควัน ลางพ่องก็มีมือถือดอกไม้ ก็ลุกเป๋นเปียวไฟ ลางคนถือกระเช้าดอกไม้ ลุกเป๋นเปียวไฟ ลางคนเอากระเช้า เอากระเช้าดอกไม้ตางไว้บนหัว มีไฟลุกเป๋นเปียว ลางคนก็เอากระเช้าอันเต๋มไปด้วยผาลาลูกไม้ เอาตั้งไว้บนหัว หันเปียวไฟเอาไหม้ร้อน บาปใบ้เวทนา ฝูงหมู่เขาหันผ่านเนื้อมารอด ก็ถามด้วยนัยยะประก๋านดังกล่าวมา ผ่านเตียวดงดานก๋างป่า จึงไปรอดแม่น้ำใหญ่กว้าง ก็ไปหันใส่จายสองคน เอาก๋านหามขัว อันเป๋นอันหนัก เอาก๋ายแม่น้ำแป๋งเป๋นขัวเตียวข้ามจายสองคน อยู่คนละฝ่ายข้างน้ำ เอากั๋นแบกขัว เอาต๋นยืนแบกอยู่ตังสะอา ต่างเสา บ่อาจจักสวะจักวางเสียได้ เขาก็ฝากว่าวิบากกรรมอันใดจึงได้มาทรมาน อยู่ตี้นี่ ไปถามพระพุทธเจ้าแล้ว ปิ๊กมาเล่าหื้อข้าฟังแด่เต๊อะ ตัสมิง คะเณ ภะคะวา สัมมาสัมพุทโธ สหจตุปริสาธัมมเตสนานิสินโน ในขณะบัดนั้นพระพุทธเจ้าต๋นจื้อสิขีตะลงโสภากยะอันงาม ต๋นตรัสรู้ไยยธรรมตังมวล ก็เสด็จนั่งอยู่เหนืออาสนะ อยู่ในต้ามก๋างปัณณสัตว์ตังหลาย ต้านก็เตสนาธรรมด้วยเสียงอันม่วนอันเพราะมากนัก ธรรมอันนั้นจะเถิงอันหื้อตานรักษาศีลเมตต๋าภาวนา เป๋นอันม่วนอันเย็นหัวใจ๋ ฉลาผ่าพับไปทั่ววิหาร อุปมาดังมหาเมฆาฝนหาใหญ่ อันตกลงมาบนปื๊นปัฐวี ยังโลกนี้ทำหื้อจ้มเย็นใจ๋ก็มีหั้นแลนา โสตัง ปูจิตวา เอกมันตัง นิสีทิ ส่วนอันว่าพราหมณ์เนื้อผู้นั้น เมื่อไปรอดยังมหาวิหารตี้พระพุทธเจ้าเตสนา ก็เอาต๋นเข้าไปนั่งอยู่ตี้สุดป๋ายแห่งปริษัทตังหลาย ดักต๋นอยู่นิมฟังพระธรรมเตสนาแห่งพระพุทธเจ้า ด้วยอาก๋านฉันดีก็บังเกิดความยินดีสลาบอาบเต๋มไปด้วยปีติอันมาก ปายลูนพราหมณ์ก็กึ๊ดในใจ๋คะค้อยว่า กูน้อยเข้ามาสู่ในแก้วกูมหาวิหาร ด้วยเจตนาว่าจักมาขอคืนศีลไว้แก่พระพุทธเจ้า ด้วยมีแต๊และโต้ษอันกูฮับเอาศีลไปแล้วบ่ได้ฮักษา โต้ษอันกูบ่ได้หื้อตาน และโต้ษอันกูบ่ได้กระตำบุญเมื่อก่อน จึงเกิดมาเป๋นคนตุ๊กข์คนยาก ถ่อยไร้และเข็ญใจ๋ ก็มาบังเกิดแก่กูในภาวะจาตินี้ บัดนี้ก็มาได้ยินพระธรรมเตสนาแห่งพระพุทธเจ้าเป๋นเก๊า เป๋นด้วยผละอานิสงส์อันมากกว้างแก่กู กันพานป่ากึ๊ดในใจ๋ฉันนี้แล้ว ก็จึงน้อมนำเอาดอกไม้ อันต๋นเด็ดเอามาแต่สระหนองบัวใก้ ตางเตียวน้อมเกณฑ์ถวายปู๋จาพระพุทธเจ้า ด้วยใจ๋ใสศรัทธาดีจมจื้น แล้วก็นิดนั่งถ้อยอยู่ตี้อันควรแก่ต๋น แล้วเลิกอัญจุลีขึ้นตั้งขม่อมน้อมนมัสการกราบไหว้พระพุทธเจ้า ด้วยตี้ติดตี้เต้าห้าแห่ง แล้วก็ด้วยปริยายกล่าวประก๋านต่างๆ ว่า ภันเต ภควา ข้าแด่พระพุทธเจ้า ต๋นมีมหากรุณาโสภากยะอันงาม ในเมื่อผู้ข้าเตียวมาเถิงในละแวกหนตาง มีข้าผู้ข้าได้หันพญาสุนันทราชา เวียงแห่งพม่าพญาอยู่แห่งนั้น ไฟก็มาลุกไหม้จุปี๋ พญาก็หื้อนำขียาข่าวสารอันว่า ถูกไฟไหม้มาจุปี๋จุปี๋ มาไหว้พระพุทธเจ้าว่ามันเป๋นกรรมวิบากสังจา ขอพระพุทธเจ้าจุ่งมีมหากรุณาเตสนา ไขปัญหาหื้อแจ้งเด็ดเตอ อันถา ภควา ปัญหัง วิเจนะโต พระสิขีพุทธเจ้าอันมีโสภากยะอันงาม จึงกล่าวแก้ปัญหาแห่งพรานเนื้อหากมาปุจฉาถาม จึงกล่าวแก้เตสนาว่า อุปาสกะ อันว่าพญาสุตินะราชาต๋นนั้น ยังมีลูกญิงสองคน ปอยหาผัวบ่ได้สักคน อยู่ตราบเถิงวัยะอันแก่มาแล้ว มีกามราคะอันร้อนร้ายมากนัก หากเกิดไฟไหม้เรือนพญาจุปี๋จุปี๋ก็มีแล พรานเนื้อจึงไหว้ถามแถมว่า ภันเต ภควา ข้าแด่พระพุทธเจ้า งูตั๋วหลวงใหญ่อันนอนเกี้ยวจอมปลวกอยู่ป่า บ่ได้พรากไปไหน ย้อนเป๋นกรรมวิบากอันใดจา ขอพระพุทธเจ้าจุ่งเตสนา เตสนาแก้ปัญหานั้นเด็ดเตอ ดูราต้านพราหมณ์ งูตั๋วใหญ่ตั๋วสองตั๋วนั้น เมื่อภาวะจาติก่อนปางหลัง มันได้เกิดเป๋นเศรษฐี เป๋นคนมั่งคนมีสัมปติเป๋นอันมาก จักใจ๊จ่ายก็กั๋วมันตุ๊กข์ผ่าน จักเอาตานก็กั๋วมันเสี้ยง มันขี้จิตนีบ่ได้ใจ๊เต้าอ่วงเข้าของต๋นไว้ กาละอันต๋นแก่ค่ำชรา จึงเอาสมบัติตี้มีประมาณ 60 โกฏิไปฝังไว้ปื๊นจอมปลวกตี้นั้น ด้วยจิตวิญญาณอันอ่วงอาลัย กั๋นมันต๋าย ก็จึงได้ไปเกิดเป๋นงูใหญ่งูหลวง อยู่เฝ้านอนเกี้ยวจอมปลวก รักษาสมบัติเก่าแห่งต๋น ด้วยใจ๋เววนจัดใจ๋ ไปไหนบ่ได้จุคืนจุวันก็มีแล ตะโต ปะรัง ปายหน้านั้นเล่า พรานเนื้อก็ไหว้พระพุทธเจ้าว่า ภันเต ภควา ข้าแด่พระพุทธเจ้า มีเวียงลูกนึ่งเต้า มีแต่ผู้ญิงสิ่งเดียว หาป้อจายบ่ได้สักคน มีแม่ญิงเป๋นผญา มีหมู่นางตังหลายอยู่แวดล้อมเป๋นปริวารตุ๊กเมื่อ อันนี้เป๋นด้วยกรรมวิบากอันใดจา ขอต้านเตสนาแด่เต๊อะ พระพุทธเจ้าก็เตสนาสำแดงไขวิบากแห่งนางตังหลาย ว่าดูราอุปาสกะนายพราน อันว่าในจาติก่อนนางญิงตังหลายฝูงนั้นมีความประมาทในผัวแห่งเขา ว่าผัวแห่งกูมีสภาวะฉะนี้ ขออย่าได้หันหน้าป้อจายสักจาติ แล้วเขาก็เอากั๋นไปแสวงหาผัวแห่งญิงผู้อื่น กระตำมิจฉาจารกับด้วยป้อจาย ด้วนกวนเก่าม่วนเมา ต่างเล่นจู๊ มีประมาทประมาท ดูหมิ่นดูแควนต่อผัวต๋น ว่ากูมีผัวอย่างอี้ก็บ่ควรหื้อมี แม้นว่าเอาหมามาเป๋นผัวก็ยังจะดีกว่า แล้วก็ไปแสวงหามิจฉาจารกับด้วยจายผู้อื่น นางญิงนี้เขาได้ประมาทต่อผัวต๋นในกาละเมื่อก่อนฉะนั้น เป๋นวิบากกรรมติดต๋ามมาเกิดในจาตินี้ จึงหาผัวบ่ได้สักคน ลวดเอาตั๋วเอาต๋นเอาหมามาเป๋นผัวเปื้ออั้นแล สุโต นายพรานเนื้อซ้ำถามแถมว่า ภันเต ข้าแด่พระพุทธเจ้า อันว่าจ๊างสองตั๋ววิวาทจ๋นกั๋นอยู่ในละแวกข้างหนตาง มีเลือดไหลตกลงมาบ่ขาดสาย เต๋มเนื้อเต๋มตั๋ว บ่อาจจักแป๊จักก๊าน ป้ายหนีเสียจากกั๋น มันเป๋นวิบากกรรมอันใดจา ขอพระพุทธเจ้าจุ่งสำแดงเตสนาแก่ข้าแด่เต๊อะ ในกาละเมื่อก่อนจ๊างสองตั๋วได้เกิดมาเป๋นพญาอยู่เสวยเมือง เตียนย่อมมีปกติฮักหุมเนื้อ หื้อไก่จ๋นกั๋นมาปันธนันขันต่อกิ๋นเงินซึ่งกั๋นและกั๋นบ่ขาด ด้วยวิบากกรรมอันนั้นจึงได้เกิดมาเป๋นจ๊างจ๋นกั๋นอยู่ตี้นั้นแล หื้อมาตอบสนองด้วยไส้กรรมเวรอันนั้นเสี้ยงจิรกาลอันเมินนาน บ่เต้าแต่นั้นฝูงคนตังหลายอันมาสะเปาะด้วยกั๋น คือว่ามาดูไก่จ๋น เขาฝูงนั้นเกิดมาเตียนย่อมมีศีรษะอันหมดอันเกลี้ยงด้วยวิบากกรรมเก่ามาปังตอบไส้เขานั้นแล ภันติ ภะคะวา ข้าแด่พระพุทธเจ้า ส่วนสองผัวเมียจายผู้เป๋นผัวหา หาบข้าเจ้าเหล็ก หาบข้าเจ้าเหล็ก เหล็ก มีไฟลุกเป๋นเปียวเอาไหม้ มีนางเมียเตียวต๋ามไปบ่ขาด ด้วยวิบากกรรมสองเจ้าผัวเมียมีผะก๋านฉันใด พระพุทธเจ้ากล่าวเตสนาว่าสองขาผัวเมียนั้นเมื่อก่อนเป๋นคนเก็บส่วย อันเขาได้ไปแล้วออกมาในกาด ด้วยอันข่มเหงเต็งเต็ก ป้อก๊าแม่ก๊าตังหลายตี้มาขายของในกาด เก็บส่วยแปงเกินไป ด้วยโลภล้นป๊นประมาณนักจิ้น เหลือจารีตโบราณแห่งกองบ้านกองเมือง ฝูงป้อก๊าคนขายตังหลาย เอากั๋นเดือดร้อนวุ่นวายต่ำก้อยน้อยใจ๋มากนัก ด้วยวิบากกรรมอันได้กระตำ จึงได้มาบังเกิดเป๋นเปรตดิบ หาบขัดเส้าเหล็กแดงอันหนัก มีไฟลุกไหม้เป๋นเปียว หื้อได้สัวเสวยด้วยความตุ๊กข์ฮ้อนแสบไหม้ เหือดจ๋นปอไหลปอย้อย อาบเนื้อต๋นบ่ขาดสักวันนาแลนา ปุณะปะรัง เบื้องหน้าแต่นั้นไปนา พรานก็ไหว้ถามแถมเล่าว่า ข้าแด่พระพุทธเจ้า ขียาอันว่ายักษ์นั่งก้มหน้าอยู่ เอามือกุมอัณฑะอันใหญ่ เต๋มไปด้วยน้ำเน่าน้ำหนอง เหม็นไปลบทั่วป่า แล้วดูดกิ๋นน้ำเน่าน้ำหนองอัณฑะของต๋นนั้น จักเป๋นวิบากอันใดจา พระพุทธเจ้าก็บอกเล่าไขวิบากเตสนาว่า ดูรา อันว่ายักษ์ตั๋วนั้นเมื่อก่อนมันได้เกิดเป๋นพญา อยู่เสวยเมืองใหญ่กว้าง ป้อยมีความถนีโลภล้นป๊นผมาณ มักใค่ได้มี มักใค่ได้ใค่มีมากนัก บ่ได้ตั้งอยู่ในตางอันศีลอันจอบธรรม เตียนย่อมบิดเบี้ยวเบี้ยว บิดเบี้ยงเบี่ยง อำลำอำลาย มีอคติใจ๋คนหื้อ จาวบ้านจาวเมืองเดือดร้อนหลวงหลาย ผู้ควรแป๊มันป้อยหื้อก๊าน ผู้ควรป้ายก๊านมันย่อมหื้อแป๊ อันใดผู้ควรได้ อันใดผู้ควรได้มันป้อยหื้อเสีย ผู้ควรเสียมันป้อยหื้อได้ บ่ยุติธรรม เตียนย่อมกระตำต๋ามใจ๋แห่งต๋นแห่งมัน บ่ต๋ามศีลต๋ามทำนองกองธรรม โลภอำเอาของต้านมาเป๋นของต๋นบ่ขาด ด้วยวิบากอันนั้น ก๋านมันต๋าย ก็ได้มาเกิดเป๋นยักษ์ตั๋วใหญ่อันพึงสะกั๋ว มีลูกอัณฑะอันใหญ่ อันเน่าเหม็น มีหนองไหลออกมา ป้อยนั่งดูดกิ๋นน้ำเน่าน้ำหนองเป๋นอาหารของกิ๋นต๋น อยู่เสวยตุ๊กข์ผะมาณ 500 ปี๋ บ่อาจจักป๊นกรรมนั้นเมินนาน ตะโตปะรัง ถัดนั้นไปไปนา นายพรานก็ไหว้ว่า ภันเต ข้าแด่พระพุทธเจ้า ยังมีเวียงอันนึ่ง มีผู้หญิงแควนน้อยกว่าป้อจาย อันนี้จักเป๋นกรรมวิบากอันใดจา สัตถา อันว่าพระพุทธเจ้าได้ยินกำพราหมณ์มาถามดังอั้น จึงเตสนาว่า คนตังหลายฝูงนั้น ได้เกิดมาในจาติปางก่อน มีความผมาทในลูกเมียต๋น คือว่ามีความผมาทในลูกญิงลูกจาย มีความผมาทในเมียต๋น ดูรานายพราน คนตังหลายฝูงนั้น ในกาละเมื่อก่อนเขาได้เอา ละเมื่อก่อนเขาได้เอาตั๋วเอาต๋นเข้าวัดปฏิบัติ หื้อกับวัดวาอารามข่วงแก้ว มีไร่มีนา ตี้ดินตี้สวนมากนัก สวนหมากสวนป๊าวแห่งวัดอันต๊าวพญาและคนตังหลายหากตั้งยังเขาไว้ หื้อได้ปฏิบัติผ่อกอยวัดวา ประก๋านนึ่ง เงินคำสัมปติแห่งสังฆะเจ้าก็ดี ข้าวเปือกข้าวสารตังเมี่ยงหมากปูยา อันศรัทธานาบุญน้อยใหญ่นำมาถวายตาน แต่งไว้กับพระ หื้อไว้กับพระพุทธพระธรรมพระสงฆ์ก็ดี ฝูงคนตังหลายฝูงนั้นอันอยู่เฝ้าฮักษาอุปถากวัดวาอาราม ก็เอาไปแลกไปกิ๋น เอาไปแลกไปกิ๋น เอาไปแลกน้ำเหล้ายาเมา กันเขาต๋ายก็ได้มาเสวยเป๋นเปรตเป๋นผี ประก๋านนึ่ง บ่เต้าแต่นั้นมา ทลาว่าข้าวเปือกข้าวสาร อันศรัทธานำมาตานปู๋จา คนฝูงนั้นก็ลักเอาไปกิ๋นเป๋นของต๋น ประก๋านนึ่ง นักปราชญ์ตังหลายได้เตสนาว่า ได้ข้าวเปือกข้าวสารและเงินคำก็ดี ได้ลาภสักการแห่งต้านก็ดี ป่อยเอาไปแหลกเหล้าและยาเมามากิ๋น ต๋ายไปเป๋นเปรตเป๋นผี มีหัวอันมดเกิดมา เป๋นพระตีศเจือตก อยู่ยองอยู่บนหัว มีไฟลุกไหม้ หื้อเจ็บฮ้อนแสบไหม้จุวันวันก็มีแล ตะโต ปะลัง เบื้องหน้าแต่นั้น พรานเนื้อก็กล่าวว่า มีจายสองคน เอาตั๋วสูง เอาตั๋วลงสู่แม่น้ำ อยู่คนละฝั่ง ก้ำมาแบกหาบหัว มาแบกหาบหัวหิน ก่ายข้ามแม่น้ำอันลึก เอาตั๋วเป๋นเสาขัว แบกอยู่ตึงวันตึงวัน เป๋นอันลำบาก บ่อาจเอาตั๋วหนีไปได้ มันเป๋นกรรมแห่งเขาฉันใด ขอพระพุทธเจ้าจุ่งเตสนาพ่องเต๊อะ พระพุทธเจ้าสำแดงวิบากอันนั้น จึงกล่าวว่า ดูรานายพราน จายสองคน ได้เกิดมาเมื่อจาติก่อน เขานั้นมีกรรมเล่นไปปุดขัว ไปปุดขัวลงไว้แล้ว บ่หื้อได้กระตำหื้อคนตังหลายได้เตียวไปเตียวมา ด้วยกรรมวิบากเต้านั้น กันต๋ายก็ได้มาเกิดเป๋นเปรต มายืนเป๋นเสาขัว หาบหัวขัว ต้ายขัวหนักบ่าไว้บนบ่า จักตะลงวิบากไปเหิงเมินนานนักหล้า ในกาลยามนั้นถัดไปแถมเล่า พรานเนื้อก็ไหว้จ่าถามว่า ภันเต ข้าแด่พระพุทธเจ้า อันว่าฝูงหมู่งัวตังหลาย มีตั๋วใหญ่เต้าจ๊าง มีหน้าและหูต๋าเป๋นดังคน เอากั๋นมาหาบต่างยังก้อนเหล็กแดง ลุกเป๋นเปียวไฟวูบไหม้ หื้อร้อนขจายหายต๋า ด้วยวิบากกรรมแสบไหม้ จักเป๋นวิบากแห่งเขาดังอั้นจา พระพุทธเจ้าเตสนาว่า ดูราต้านพราหมณ์ อันว่างัวตังหลายฝูงนั้น เมื่อก่อนเขาได้เป๋นป้อก๊างัวต่าง เอากะเขานั้นได้ค่ำเคตกแต่งหาบของอันหนัก ยกยอใส่หลังงัว เอาไม้ตี๋งัวไปด้วยอันหนักหลัง หื้อรีบไปอย่าจ๊า เขานั้นอาธรรมใจ๋ดำก่ำซาว ได้ข่มเหงเต็งติ๊กงัวต่าง ด้วยกรรมวิบากอันได้กระตำปางก่อน จึงได้มาเกิดเป๋นงัวต่างอันสูงอันใหญ่ พระพุทธเจ้าเตสนาเต้านั้นแล้ว เมื่อนั้นนายพรานก็นำเอานะ เอาปัญหาต่างๆ ไปบอกเล่าแก่หมู่เขาเจ้าตังหลายตี้ได้ฝากมาถาม แล้วต๋นนายพรานก็มีความยินดีในพระธรรมเตสนาตี้พระพุทธเจ้าได้แก้ปัญหา มีศรัทธาเลื่อมใสในพระพุทธเจ้าแล้วได้ตั้งอกตั้งใจ๋รักษาศีลห้าตี้ต๋นจักนำไปคืนนั้น ด้วยศรัทธาอันตี้ได้ฟังพระธรรมเตสนา มีศรัทธาเลื่อมใสในพระรัตนตรัย แล้วบ่ขืนศีล แล้วนั่งตั้งใจ๋ปฏิบัติในศีลห้า ศีลแปด แล้วก็จักได้ฮับอานิสงส์อันต๋นได้ฮักษาศีลตังภพนี้และภพหน้าบ่อย่าจะแลนา นิฏฐิตัง ขียาสังวัณณนาวิเศษ จะฮ้องเหตุยังผานขืนศีลผูกถ้วนสอง ก็บังคมสมเร็จเสด็จ พระธรรมเตสนาเรื่องผานขืนศีลผูกสุดท้ายก็จบลงเปียงแค่นี้ พวกศรัทธาญาติโยมตังหลาย นายพรานนำปัญหาต่างๆ ไปเล่าหื้อแก่พระพุทธเจ้า ในขณะเดินตางตี้ไปปะใส่ทลายคำ อาศัยอยู่ปื๊นเก๊าไม้นิโคธมาเมินนาน บ่ได้มีแม่ญิง เมืองนั้นมีแต่แม่ญิง ด้วยวิบากกรรมอันใดจา พระพุทธเจ้าเตสนาไขวิบาก ก็เพราะเขาเหล่านั้นได้ประมาทต่อผัว ได้ประมาท ผิดเถียงกั๋น ด่าผัวเป๋นอย่างนั้นอย่างนี้ ผลสุดท้ายว่าคนอย่างนี้ ถ้าเกิดมาจาติหน้ามีหมาเป๋นผัวก็จะดีกว่า โดยประมาทเถิงขนาดนี้ พวกศรัทธา เกิดมาจึงได้เกิดมาเป๋น มีแต่แม่ญิง ต่อมานายพรานถามปัญหาว่าจ๊างสองตั๋วฝากมา เอ้า เป๋นเวลานาน เมื่อใดก็จ๋นกั๋นอยู่หั้นนะ พระพุทธองค์ตรัสว่า เดิมจ๊างสองตั๋วนี่เกิดเป๋นพญาเจ้าเมือง ชอบเอาไก่มาจ๋นกั๋นเนี่ย ชอบเอาจัวไก่มาจ๋นกั๋น พนันขันต่อกั๋น ด้วยวิบากกรรมดังกล่าว จึงเกิดมาเป๋นจ๊างจ๋นกั๋นอยู่นั่นแหละ โดยวิบาก นายพรานถามปัญหาแถมว่า สองผัวเมียฝากมาถามว่า เป๋นวิบากยิ่งใดมาหาบเหล็กลุกเป๋นไฟ เป๋นเวลาเมินนาน พระพุทธองค์ได้ตรัสว่า จาติก่อนเขาได้เก็บส่วย เป๋นเจ้าของกาด หรือเป๋นผู้หน้าตี้ เป๋นผู้ตี้ได้มอบหมายหื้อไปเก็บส่วยเก็บถานั่นแหละ เปิ้นมาก๊ามาขาย บางครั้งบางทียังบ่ได้ขายเต๊อะ มาเก็บ มาเก็บตี้นั่งละเนี่ย จ๋นจาวบ้านจาวเมือง ป้อก๊าแม่ขายได้ฮับความเดือดร้อนวุ่นวาย จะปุดตึนอยู่แล้วนี่ ยังมาเก็บแหม เก็บปอฮ้ายปอดีก็ยังแควน ด้วยวิบากกรรมดังกล่าว นายจึงไปได้ฮับกรรม ได้ฮับกรรมทรมาน ตี้ได้ทำหื้อคนอื่นเดือดร้อน นายพรานถามว่า มีพญายักษ์ต๋นนึ่ง เอามือกุมอัณฑะอันใหญ่ เต๋มไปด้วยน้ำเน่าน้ำหนองเหม็นไปทั่วป่า แล้วยักษ์ก็ดูดกิ๋นน้ำเน่าน้ำหนองอันจักเป๋นวิบากสังจา พระพุทธเจ้ากล่าวว่า ก็จาติก่อนได้เกิดเป๋นพญาเจ้าเมือง เป๋นคนขี้จิตนี มีความอยากได้ฝ่ายเดียว มีอคติต่อจาวบ้านจาวเมือง คนใดตี้ถูกทำหื้อผิด คนตี้ผิดทำหื้อถูก ทำหื้อเกิดเป๋นวิบากกรรมดังกล่าว นายพรานถามแหมว่า มีแม่ญิง นายพรานถามต่อไปว่า มีเมืองนึ่ง มีแม่ญิงน้อยกว่าป้อจาย ด้วยบาปอันใดจา ได้ประพฤติ คือด้วยวิบากกรรมในจาติก่อน ได้ประมาทต่อเมียต๋น ลูกต๋น มักจ่มๆ ด่าๆ เมียต๋นว่าบ่อยากหันหน้าเมีย เกิดมาจาตินี้มีแต่ป้อจาย แม่ญิงน้อย นายพรานถามพระพุทธเจ้าแถมว่า มีคนญิงคนจาย ผมยังหัวบ่มี เอาคบไฟมาวางบนหัว ร้องร่ำไห้เป๋นตี้ตุ๊กขเวทนา เป๋นด้วยวิบากกรรมใดจา พระพุทธเจ้าตอบ ด้วยวิบากกรรมของคนญิงจายตังหลายฝูงนั้นน่ะ เอาของวัดของวามากิ๋นมาใจ๊ เอาของพระพุทธพระธรรมมา พระสงฆ์เอามากิ๋นมาใจ๊โดยพลก๋าน บ่ได้ฮับอนุญาต บ่ได้ปงปันจากพระสงฆ์องค์เณร เลยได้ฮับวิบากกรรมดังกล่าว ต่อมานายพรานถามต่อไปว่า มีจายสองคนอยู่คนละข้างแม่น้ำ แบกหัวคนละฟาก เปิ้นผ่านไปผ่านมาเป๋นเวลาเมินนาน เป๋นด้วยวิบากกรรมใดจา พระพุทธเจ้าตรัสตอบว่า ก็เพราะกรรมตี้เขาเอาชอบไปปดหัวเปิ้นน่ะ เวลาเปิ้นมีขัวไต่ไปยอบไปปลดขัวเปิ้น บ่หื้อใผเตียวไปเตียวมา ก็ด้วยวิบากกรรมดังกล่าว จึงเกิดมาเป๋นเสาขัว นายพรานถามแถมว่า มีงัวฝูงนึ่ง มีหูต๋าเหมือนคน มีก้อนเหล็กแดงอยู่บนหลัง ได้ฮับกรรมวิบากสังจา พระพุทธเจ้าตรัสตอบว่า เป๋นจาติก่อน เพราะเขาเป๋นป้อก๊างัวต่าง ได้เอาของหนักๆ ใส่หลังวัว เป๋นคนบ่มีเมตต๋าต่อสัตว์ แล้วยังตี๋งัวแหม งัวได้ฮับความตุ๊กขเวทนายังบ่ปอ ยังตี๋เปิ้นแหม ด้วยวิบากกรรมดังกล่าว จึงเกิดมาเป๋นคนมีหูต๋า มีก้อนเหล็กแดงอยู่บนหลังของตนเอง นายพรานฟังพระธรรมเตสนาแล้วมีความเลื่อมใสในพระรัตนตรัย แล้วบ่คืนศีลสักกำ แล้วนำศีลในไปประพฤติปฏิบัติ แล้วก็นำเอาปัญหาต่างๆ ไปบอกในตางปิ๊ก ตี้ตา ตี้นายพรานนั้นปิ๊กเดินทางปิ๊ก ไปบอกแก่เขาตังหลาย หื้อได้ฟังในเรื่องราวตี้ได้ฮับฟังจากพระพุทธเจ้าตรัสเตสนาตอบมา นายพรานมีความเลื่อมใสในพระรัตนตรัย ได้ตั้งอกตั้งใจ๋สมาทานศีลน้อมนำไปประพฤติปฏิบัติ ด้วยศรัทธาอันเลื่อมใสในพระธรรมเตสนาของพระสัมมาสัมพุทธเจ้า จื้อพระสิขีในสมัยนั้น โดยอานิสงส์ผลบุญกุศล ส่งผลหื้อนายพรานได้ไปเกิดเป๋นพระสัมมาสัมพุทธเจ้าในโอกาสต่อไป พระธรรมเตสนาเรื่องพรานคืนศีล แต่บ่ได้คืนสักกำเน่อ บ่ได้คืนศีลสักกำ จื้อว่านายพรานคืนศีล แต่ด้วยศรัทธาเลื่อมใสในพระรัตนตรัย ตั้งอกตั้งใจ๋ฮับศีลน้อมนำไปประพฤติปฏิบัติ เป๋นบุญเป๋นกุศล ศีลมัย บุญเกิดจากก๋านรักษาศีล ส่งนำหื้อนายพรานได้ไปเกิดในภพหน้าจาติหน้า ในตางตี้ดีตี้งาม พระธรรมเตสนาเรื่องพรานคืนศีล ก็ได้จบเปียงแค่นี้ ปอออกศรัทธาญาติโยมตังหลาย ตี้ได้อู้ไปอย่างรวดเร็ว เพราะว่าพระธรรมเตสนามันยาว ยาวไปหน่อย ก็เลยรวบรัดตัดใจ๋ความ สรุปใจ๋ความโดยย่อๆ ปอเข้าใจ๋ ขอขอบคุณและอนุโมทนาต่อศรัทธาตี้ได้ตั้งอกตั้งใจ๋ฮับฟัง เป๋นบุญเป๋นกุศล น้อมนำไปประพฤติปฏิบัติ ในข้ออันใดตี้เป๋นข้อวัตรปฏิบัติ อันใดดีใดงาม นำไปประพฤติปฏิบัติ อันใดตี้เป๋นข้อเสียข้อบ่ดีบ่งาม ก็เลิกละมันไป เลิกละมันไป เพื่อเป๋นบุญเป๋นกุศลแก่ปอออกศรัทธาญาติโยมตังหลาย เวลาตี้เหลือนี้สักเล็กน้อย ใผจะโทรมาอู้มาจ๋า สนทนาแจ้งผลก๋านฮับฟัง 081-289-8992 เน่อ ปอออกศรัทธาญาติโยมตังหลาย 081-289-8992 ก็ขอประชาสัมพันธ์หื้อกับคณะศรัทธาสาธุชนทุกท่าน วัดสายมูลจะมีงานประเพณีสรงน้ำพระเจดีย์ประจ๋ำปี๋ ในวันเดือน 8 เป็งนะ เริ่มพิธีตางศาสนา 9 โมงป๋าย เตี้ยงป๋ายก็เสร็จพิธี วันตี้ 22 พฤษภาคม 2567 เจริญปอน ครับ ไหว้สาครับต้าน โอ้ พ่อบุญธรรมเนาะ ฟังชัดเจนดีเนาะ ครับผม ชัดเจนดีครับ เออ ฟังชัดเจน ขอบคุณ พ่อบุญธรรมสบายดีเนาะ ครับ สบายดีครับ แต่ว่าบ่ได้ไปแอ่วมันปากตางเจริญ ได้ปดไปตวยสักกำอ่ะ อ๋อ มาเหมือนกั๋นเนาะ ได้ไปสักกำอ่ะ ว่ามา ครับ ปากตางเจริญเหมือนกั๋นเนาะ บ่ได้ไปครับ อ๋อ บ่ได้ไป โอ้ โอ้ เป๋นหยัง เป๋นหยัง โอกาสหน้า เออ โอกาสหน้าเนาะ เออ มีงาน ก็โรงเรียนมาอยู่ เนาะ อ๋อ คงจะไปอยู่กะหาป้อนะ ครับ มีธุระหยัง เออ ขอบคุณป้อบุญธรรมเน่อ ครับ ครับ ไหว้สาครับ เจริญปอน ไหว้สาเจ้าต้านพระครู โอ้ มาจาก แม่บัวลอย บ้านสบเก๊าะ ตำบลตะเคาะ อำเภอแม่สวยเจ้า โอ้ แม่สวย ฟังชัดเจนดีเนาะ ตี้แม่สวยเนาะ เจ้า ชัดเจนเจ้า โอ้ ฟังขึ้นดารุณีอะเจ้า โอ้ ฟังตลอด ดารุณี เน่อ เวียงป่าเป้า ฟังชัดเจนตี้แม่สวย เจ้า ขอบคุณ ได้ความฮู้จักดีเจ้า เออ ฟังไปเรื่อยๆ นะแม่เน่อ เจ้า บุญรักษา ไปวัดบ่ได้ก็ฟัง เออ อยู่ เดี๋ยวนี้มันอยู่ได้ฟัง นั่งฟัง นอนฟังได้ละ เจ้า อยู่ตี้บ้านตี้จองฟังอย่างสะดวกสบาย เออ อาจ๋ารย์สมศักดิ์เปิ้นจ่ายบุญหื้อเจ้า โอ้ ดีละ บริจาคไปจะเล็กจะน้อยเนาะ โอ้ บุญรักษา อยู่ดีมีสุขเน่อ เจ้า สาธุ อนุโมทนาบุญเจ้า เจริญปอน เจริญปอน โอ้ สายหลุดไปแล้วเน่อ โทรมาใหม่เน่อ โทรมาใหม่ เจริญปอน กราบไหว้สาต้านพระครูเจ้า โอ้ นี่เสียงนี้มาจากลำปางเนาะ เจ้า แม่ศรีกุล ตันธุระ แม่ศรีกุล ตันธุระ ตันธุระ เจ้า โอ้ เสียงดังฟังชัด เจ้า ฟังชัดเจน เป๋นก๋ำลังใจ๋ ตี้ลำ ชัดเจนดีเจ้า โอ้ ตี้ลำปางก็ฟังชัดเจนดี ขอบคุณเน่อ ได้ความฮู้จักนักเลยเจ้า โอ้ บุญรักษาเน่อ บุญรักษา เจ้า ก๋ำลังใจ๋หื้อต้านพระครูเน่อ ขอหื้อต้านพระครูมีสุขภาพแข็งแรงเน่อ โอ้ เช่นเดียวกั๋นเน่อ แม่เน่อ อยู่ดี เจ้า มีสุข เจริญปอน สาธุ สาธุ เจริญปอน ไหว้สาเจ้าต้านพระครู แม่อุ๊ยอินฟังอยู่นะเจ้า แม่อุ๊ยอินสะเมิง สะเมิงใต้เนาะ เจ้า สะเมิงใต้เนาะ เจ้า สะเมิงใต้ บ้านแม่สาบ โอ้ เจ้า โอ้ บ้านแม่สาบ สะเมิงใต้ เจ้า โอ้ ฟังชัดเจนเจ้า บ้านทุ่งเรดิโอนะเจ้า ขอบคุณแม่อุ๊ยอิน เจ้า บุญรักษา สา ธุเจ้า เจริญปอน ไหว้สาเจ้า โทรมาจากไหน จากแม่น้อยบ้านตาโทก แม่น้อย อำเภอเมืองลำปางเจ้า ฟังบุญญาวาส โอ้ ฟังชัดเจนเนาะตี้ลำปาง อ้าว ขอบคุณ เป๋นก๋ำลังใจ๋เน่อ ขอบคุณเน่อแม่น้อยเน่อ ฟังมาแต่เจ๊าแล้ว ดีแล้ว บุญรักษา อยู่ดีมีสุข แม่ได้ 80 แล้วนะ ฮะ โอ้ อายุ ได้ 80 80 แล้ว โอ้ อายุมั่นขวัญยืน อยู่ดีมีสุขเน่อ เจ้า เป๋นก๋ำลังใจ๋ เจริญปอน เจริญปอน ไหว้สาเจ้า โทรมา แม่บัวคำ แม่บัวคำ บัวคำ อยู่ ตาจาง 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 เวียงหนองล่อง เวียงหนองล่องเนาะ ตี้เวียงหนองล่อง ฟังจากขึ้น ฟังจากขึ้นว่าน้องจะตกปากเจ้า จอมศักดิ์ จอมตอง ฟังชัดเจนดีเนาะ ชัดเจนเจ้า บุญรักษา เอาเสียงดาวไปตี้เจ้าเปิ้นเน่อ โอ้ ดีละ บุญรักษา อยู่ดีมีสุข เจ้า ก็ข้ามมาถึงวันก่อนเนาะ เจริญปอน เจ้า ครับ พระเจ้า เจริญปอน เจ้า พระเจ้า ตุ๊ลุง โอ้ แม่ตุ๊ เจ้า ฟังชัดเจนเนาะ ตี้วังเหนือ ฟังชัดเจนดีเจ้า เนี่ย วังเหนือกะ อยู่นี่กะ แม่ขะจะอันอยู่เวียงป่าเป้าเลยกะ เอาเวียงป่าเป้า เวียงป่าเป้า เออ อันนี้ก็อยู่เวียงป่าเป้า อันนี้ก็อยู่ละปูน ไปๆ มาๆ ต้า เจ้า เดี๋ยวพอเวียงมาๆ เนี่ย บุญรักษาเน่อ แม่ตุ๊เน่อ เจ้า บุญก๋ำลังใจ๋เน่อ เออ บุญรักษา อยู่ดีมีสุข เจ้า กราบไหว้สาเจ้า โอ้ ขอสายสุดท้าย โอ้ เอาละ พ่อศรัทธาญาติโยมทั้งหลาย อาตมาได้ใจ๊เวลามาพอสมควร ขอล่ำลาไปก่อนในวันนี้ ก้อยปะกั๋นในโอกาสหน้า สำหรับวันนี้ขออำนวยอวยปอนหื้อกับพ่อศรัทธาญาติโยมทุกท่าน จุ่งได้อยู่ร่มเย็นเป๋นสุข ในพระบวรพุทธศาสนา ก็ขอจงมีอายุ วรรณะ สุขะ พละ เหมือนกั๋นจุ๊ผู้จุ๊คน อายุ วัณโณ